រុស្ស៊ីចាប់ផ្ដើមបាញ់មីស៊ីលបាលីស្ទិកចូលរដ្ឋធានីគីវនិងទីក្រុងមួយចំនួនទៀតដើម្បីគម្រាមមីស៊ីលសហរដ្ឋអាមេរិកប៉ាត្រីយូតដែលរំពឹងថាអាចនឹងមកដល់នៅប្រមាណថ្ងៃទៀតនេះនៅថ្ងៃនេះរដ្ឋធានីគីវនៃទឹកដីអ៊ុយក្រែនត្រូវបានរាយការណ៍មកថារងការបាញ់ ដោយក្របមីស៊ីលជាច្រើនក្របរបស់រុស្ស៊ីដែលតាមដំណឹងមកថាគឺរុស្ស៊ីនៅពេលនេះមិនមែនបាញ់ក្របមីស៊ីលរយៈចម្ងាយមធ្យមធម្មតានោះទេគឺបាញ់រហូតដល់ក្របមីស៊ីលប៉ាឡេស្ទីកទៀតផងអ្នកស្រុករត់ភេកខ្លួនស្វែងរកទីជម្រកភ្លាមៗនៅពេលដែលនាយករងខុតកាឡៃប្រធានាធិបតីអ៊ុយក្រែនលោកគីរីយ៉ូទីម៉ាឆេនកូបាននិយាយថារុស្ស៊ី បាញ់ក្របមីស៊ីលប៉ាឡេស្ទីកមកលើទឹកដីនៃរដ្ឋធានីគីវហើយនៅពេលនេះជាមួយគ្នានេះក្រសួងការពារជាតិអ៊ុយក្រែនបាននិយាយថាកងកម្លាំងវិមានក្រំឡាំងបើកប្រមាថការវាយប្រហារដោយក្របមីស៊ីលគឺបាញ់ចំលំនៅឋានមួយកន្លែងរបស់ប្រជាជននៅក្នុងភូមិមួយនៅភាគខាងលិចនៃទីក្រុងគីវហើយនឹងបាញ់ ចូលទៅតំបន់ខាគីវផងដែរដែលនៅភាគអេសាននៃប្រទេសអ៊ុយក្រែនហើយបានបាញ់ចំប្រព័ន្ធអគ្គិសនីទៀតផងហើយមីស៊ីលដែលរុស្ស៊ីបាញ់នោះគឺមីស៊ីលប៉ាឡេស្ទីកនេះជាលើកដំបូងហើយដែលអ៊ុយក្រែនអះអាងថាគ្រាប់មីស៊ីលប៉ាឡេស្ទីករបស់រុស្ស៊ីបានធ្លាក់ចូលរដ្ឋធានីគីវដែលពិបាកបំផុតក្នុងការបាញ់ស្កាត់ទម្លាក់គ្រាប់មីស៊ីលប្រភេទនេះ ដោយសារតែប្រព័ន្ធការពារដែនអាកាសរបស់អ៊ុយក្រែននៅមានចំណុចខ្សោយហើយថាការដែលរុស្ស៊ីបាញ់គ្រាប់មីស៊ីលប៉ាឡេស្ទីកនេះក៏វាជាលើកដំបូងដែរនៅពេលដែលរុស្ស៊ីកំពុងតែស្វែងរកខាត់តើនៅពេលនេះនៅលើទឹកដីនៃប្រទេសអ៊ុយក្រែនមានប្រព័ន្ធមីស៊ីលរបស់សហរដ្ឋអាមេរិកប៉ាត្រីយូតហើយឬនៅ ប្រធានាធិបតីអ៊ុយក្រែនវូឡូឌីមៀរសេឡែនស្គីបានថ្លែងថាការដែលរុស្ស៊ីបាញ់មីស៊ីលប៉ាឡេស្ទីកចូលរដ្ឋធានីគីវនិងបណ្ដាទីក្រុងមួយចំនួនទៀតនៅប្រទេសអ៊ុយក្រែននៅថ្ងៃទី 14មករានេះបានបង្ខំឲ្យពួកប្រចាំប្រទេសត្រូវតែរត់រះផ្ដល់ប្រព័ន្ធការពារដែនអាកាសឲ្យអ៊ុយក្រែនជាបន្ទាន់ដែលលោកសង្ឃឹមថាសហរដ្ឋអាមេរិកនិងអាល្លឺម៉ង់ពិតណាស់នឹងបញ្ជូនប្រព័ន្ធមីស៊ីលប៉ាត្រីយូតមកឲ្យអ៊ុយក្រែនឆាប់ៗនេះដើម្បីឲ្យអ៊ុយក្រែនមានលទ្ធភាព មានសមត្ថភាពក្នុងការការពារដែនអាកាសរបស់ខ្លួនទប់ទល់ជាមួយនឹងប្រព័ន្ធមីស៊ីលប៉ាឡេស្ទីកដ៏មានអានុភាពរបស់ប្រទេសរុស្ស៊ីនៅថ្ងៃទី 20 មករានឹងមានចំនួនមួយនៃបណ្ដាប្រទេស50ប្រទេសតែគាំទ្រសហរដ្ឋអាមេរិកក្នុងការផ្ដល់សពាវុធទៅឲ្យអ៊ុយក្រែនហើយក្នុងចំនួននោះគេរំពឹងថារដ្ឋមន្ត្រីការពារជាតិសហរដ្ឋអាមេរិកឡយអូស្ទីន នឹងធ្វើជាអ្នកសម្របសម្រួលហើយចំនួននោះប្រព្រឹត្តទៅនៅលើទឹកដីនៃប្រទេសអាណាមង្ការដែលរុស្ស៊ីបាញ់គ្រាប់មីស៊ីប៉ាឡេស្ទីកដែរអ៊ុយក្រែនអះអាងថាមីស៊ីប្រភេទនេះបាញ់មកលើរដ្ឋធានីគីវនិងតំបន់ខឺសិនរុស្ស៊ីទំនងពិតណាស់សងសឹកយ៉ាងខ្លាំងមកលើអ៊ុយក្រែននោះដោយសារតែរុស្ស៊ីដឹងថាដំណាក់ការនៃសង្គ្រាមដ៏ខ្លាំងបំផុត នៅភាគខាងកើតប្រទេសក្រន្តតែទីក្រុងតូចមួយនៃភាគខាងកើតប្រទេសគឺទីក្រុងសូលីដាគឺរុស្ស៊ីមិនទាន់ចាប់បានទាំងស្រុងនោះទេជាមួយនឹងការដែលកងទ័ពរុស្ស៊ីស្លាប់នៅជុំវិញទីក្រុងនេះដោយការបាញ់ប្រហាររបស់កងទ័ពអ៊ុយក្រែននេះគឺមិនតិចជាង500នាក់នោះទេចំណែកឯពីតំបន់ខាគីវរ៉ូវិញសេចក្តីរាយការណ៍បានដឹងថារុស្ស៊ីក៏កំពុងបាញ់គ្រាប់មីស៊ីលប៉ាឡេស្ទីកចូលទៅតំបន់នោះដែររួមទាំងមីស៊ីល S-400 ចំនួន2គ្រាប់ធ្លាក់នៅតំបន់នោះនេះបញ្ជាក់តាមអភិបាលតំបន់នោះគឺលោក Oleksiy Hubov ដែលបានបញ្ជាក់នៅលើប្រព័ន្ធ Telegram សេចក្តីរាយការណ៍បានដឹងថារុស្ស៊ីបាញ់គ្រាប់មីស៊ីលរួមនឹងគ្រាប់រ៉ុកកែតគ្រាប់កំភ្លើងធំមកលើទឹកដីនៃភាគខាងកើតប្រទេសដែលកំពុងប្រយុទ្ធបង្ខូរឈាមគ្នាយ៉ាងខ្លាំងបំផុតនៅតំបន់ស៊ូលីដានៃក្នុងខេត្តដូនញ៉ែកនិងនៅជុំវិញតំបន់បេកមូតគឺយ៉ាងតិចណាស់គ្រាប់រ៉ុកកែតគ្រាប់មីស៊ីលនិងប្រព័ន្ធកំភ្លើងធំប្រមាណជាង95គ្រាប់ធ្លាក់ចូល តំបន់នោះបន្ថែមលើនេះរុស្ស៊ីក៏បើកប្រណិបត្តិការវាយប្រហារដោយគ្រាប់មីស៊ីលចូលមកតំបន់នៃទីក្រុងខឺសិនផងដែរសេចក្តីរាយការណ៍បានដឹងថាខឺសិននៅពេលនេះរងការកំទេចបាញ់ដោយគ្រាប់មីស៊ីលរបស់រុស្ស៊ីសឹងខ្លាយទៅជាផេះទៅហើយនោះពួកមន្ត្រីយោធាអ៊ុយក្រែនបានដឹងថាគ្រាប់មីស៊ីលដែលរុស្ស៊ីបាញ់
ទៅទីក្រុងគីវគឺក៏ទំនងទីក្រុងមីស៊ីលប៉ាឡេស្ទីនផងដែរអ្នកជំនាញរបស់អ៊ុយក្រែនដែលសិក្សាអំពីកំទេចគ្រាប់មីស៊ីលនោះឲ្យដឹងថារុស្ស៊ីបាញ់មីស៊ីលនៅប្រព្រលឹមថ្ងៃសៅរ៍នេះគឺពិតណាស់វាជាគ្រាប់មីស៊ីលប៉ាឡេស្ទីនបាញ់ចូលរដ្ឋធានីគីវនិងតំបន់ខាគីវដែលជាលើកដំបូងរុស្ស៊ីប្រើប្រាស់អាវុធប្រភេទនេះអ្នកនាំពាក្យក្រសួងការពារជាតិអ៊ុយក្រែនយូរីហ៊ីណាត បានបញ្ជាក់ដូចនេះនៅក្នុងបទសម្ភាសន៍មួយដែលស្រង់មកចុះផ្សាយដោយបណ្ដាញផ្សាយព័ត៌មាន BNN Bloomberg នៅថ្ងៃទី14មករានេះដែលលោកបានបញ្ជាក់ថារុស្ស៊ីឈានដល់ការប្រើប្រាស់មីស៊ីលប៉ាឡេស្ទីនលើកដំបូងនេះពិតណាស់គឺរុស្ស៊ីស្វែងរកការពិតថាតើអ៊ុយក្រែនមានប្រព័ន្ធការពារដែនអាកាសកម្រិតណាក្នុងការការពារដែនដីអាកាសរបស់ខ្លួននោះបើតាមមន្ត្រីរបស់អ៊ុយក្រែន នៃមន្ត្រីរដ្ឋបាលដែនដីនៃរដ្ឋាភិបាលបានដឹងថារុស្ស៊ីចាប់ផ្ដើមបាញ់គ្រាប់មីស៊ីប៉ាឡេស្ទីនចូលរដ្ឋាភិបាលនៅម៉ោង5:09ព្រឹកនៅព្រឹកថ្ងៃសៅរ៍នេះប៉ុន្តែលោកបញ្ជាក់ថារុស្ស៊ីមានហេតុផលពីរនៅពីក្រោយក្នុងការប្រើប្រាស់អាវុធប្រភេទនេះទីមួយគឺគ្មានអ្វីក្រៅពីរុស្ស៊ីចង់ប្រាប់ទៅអ៊ុយក្រែនថាខ្លួនគេមានលទ្ធភាពបាញ់គ្រាប់មីស៊ីប៉ាឡេស្ទីននេះ គ្រប់ទិសដៅទាំងអស់នៃទឹកដីអ៊ុយក្រែនហើយមួយទៀតគេចង់ប្រាប់ថាគឺទីក្រុងមូស្គូនៅមានគ្រាប់មីស៊ីលគ្រប់យ៉ាងទាំងអស់គ្រប់ប្រភេទទាំងអស់គឺមានស្តុកនៅក្នុងឃ្លាំងច្រើននៅឡើយនោះទេគឺមិនដូចការចុះផ្សាយរបស់ក្រសួងការពារជាតិអ៊ុយក្រែនថារុស្ស៊ីជិតអស់គ្រាប់មីស៊ីលប្រើប្រាស់ទៅហើយនោះគឺនៅសល់ត្រឹមតែគ្រាប់មីស៊ីលល្បឿនលឿនជាងសម្លេង និងក្រុមមីស៊ីលប៉ាឡេស្ទីនតែប៉ុណ្ណោះនៅពេលនេះរុស្ស៊ីបាញ់ក្រុមមីស៊ីលប៉ាឡេស្ទីនវាកំពុងតែទាញឲ្យមានការភ្ញាក់ផ្អើលយ៉ាងខ្លាំងចំពោះពួកបច្ចឹមប្រទេសជាពិសេសគឺសហរដ្ឋអាមេរិកអគ្គលេខាធិការអង្គការយោធានាតូ ចេនស្តូលស្តេនបឺកថ្លែងថារុស្ស៊ីបង្ហាញនូវសក្តានុពលផ្នែកសហភាពអឺរ៉ុបបានខ្លួនដល់ដំណាក់ការចុងក្រោយហើយនៅពេលនេះក៏ថាបានលោកទទូចថាពួកបច្ចឹមប្រទេស នឹងសមាជិកណាតូត្រូវតែរុះរះក្នុងការបញ្ជូនប្រព័ន្ធវិស៊ីលប៉ាត្រីយុតទៅឲ្យអ៊ុយក្រែនឆាប់ៗនេះហើយខណៈនេះពួកគេកំពុងតែវឹកវើនកងទ័ពអ៊ុយក្រែនប្រមាណជា100នាក់ឲ្យចេះប្រើប្រាស់អាវុធប្រភេទនេះហើយការវឹកវើននេះប្រព្រឹត្តទៅនៅលើទឹកដីនៃប្រទេសអាមេរិកផងនិងនៅលើទឹកដីនៃប្រទេសប៉ូឡូញផងប៉ុន្តែនៅពេលជាមួយគ្នានេះសារព័ត៌មាន The National Interest របស់សហរដ្ឋអាមេរិកកំពុងតែធ្វើការផ្ទៀងផ្ទាត់នៅដំណាក់ការចុងក្រោយបំផុត នៅសមរភូមិនៅលើទឹកដីអ៊ុយក្រែននេសនាអ៊ីនទ្រេសមើលឃើញថានៅពេលនេះគេនឹងបានឃើញអំពីអានុភាពនៃការប្រើប្រាស់អាវុធទំនើបទំនើបរបស់សហរដ្ឋអាមេរិកជាមួយនឹងរុស្ស៊ីហើយជាពិសេសនោះគឺគេនឹងបានដឹងអំពីការប៉ះទង្គិចគ្នារវាងប្រព័ន្ធមីស៊ីលប៉ាត្រីយុតរបស់សហរដ្ឋអាមេរិកនិងប្រព័ន្ធមីស៊ីល S-400របស់ប្រទេសរុស្ស៊ីដែល S-400របស់រុស្ស៊ីមានអានុភាពខ្លាំងទាំងអស់ ក្នុងការបាញ់ស្កាត់គ្រាប់មីស៊ីផងនិងបាញ់ទម្លាក់យន្តហោះចម្បាំងផងដែរគឺមិនខុសនឹងប៉ាត្រីយុតរបស់សហរដ្ឋអាមេរិកនោះទេចំណែកឯប៉ាត្រីយុតវាមានប៉ាត្រីយុតចំនួនចាស់និងប៉ាត្រីយុតចំនួនថ្មីប៉ាត្រីយុតចំនួនថ្មីសហរដ្ឋអាមេរិកមិនទាន់លក់ទៅឲ្យប្រទេសណានោះទេលើកលែងតែទៅឲ្យតៃវ៉ាន់តែប៉ុណ្ណោះគឺប៉ាត្រីយុតប៉ាត្រីប៉ាត្រីយុតប៉ាត្រីនេះសហរដ្ឋអាមេរិកកំពុងតែប្រើប្រាស់នៅក្
nâng rô xì kì mình đang thả ta Ukraine nâng tự tuộc bàn propon bì xì Patriot bà phê phạc sri đại rư giang nà được tì. Đại phạc tì nì bì chì bà phê avut tùm nước bằng phát rô bà xà rốt ám rích chì bà phê avut kà phì đại nàng kà chùm nón thamay đại xà rốt ám rích tư bà lật nâng rìa bì chnàm bì bòn đập rộng bì mộc nì. Chùm nà ai Patriot đại ám rích dọc tự thua sân kriêm nâng lưu tức đầy ra kà bì chnàm bì bòn bay bì chì Patriot bà phê chùm nón bồn. Bà tí dốt nó có miền ăn được phía phong này trong cả bánh tâm lạc dân hóa nâng bánh sạch cọp bì xì. Vì miền ăn được phía rô hốt đó từ chất sắp từ 80 phía rồi bà nọ. Bà tài vì ác sẵn thì lưu phía phong ra sắp rồi bỏ nạc bà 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 nạc bà
tôi thấy cái chuyện này nó dường như là mưa bão đã miên chạy tường từ những sừng kềm Russia, Ukraine cho một đòn sập đàn này, cái bàn mưa khơi thả sừng kềm này, cầm bông ta rụng cả là dụ cả từ chật đập mùi khai hay bàn tàu bị bàn chạy đàn tăng về ngày trên mà phải buôn khai cùng phe cho nam phi pon mà phải bị mong chia trong nói của cha bà rắm mùi này không sập đàn này cứ Russia bàn phật đô mê đặc nom vô thiên này không sừng kềm này Ukraine nó chỉ tham mà đòn thiệt hại lúc đó thiên tập đây Vladimir Putin bàn phật đô đâm sân chơi của bà Russia này không phải tiếc Ukraine bàn là giải pel tại bấy khai bàn nó cào bị miền cả phật đô lực mình bên đi nơi ác kẹt senatica lục Valery Gerasimo nâng đất nước mà với đại lục Putin hai thái chia bắt đầu bắt ca sắp xếp ở Ukraine lục Adam Sanay Gerasimo ban một chấm nốt đồng nén lục Zege Sorovikin đại chiến này trút bên đất cả vây Praha đó sẽ hai khô khơi lời hai thái đại chiến là sủng phong tham một bộ rốt ở bờ Ukraine cả phạm đô này ban cắt như lan khả Russia a thập quốc kê cầm phong viro tập một nơi phía hàng cát này bờ tây Ukraine bản toa bị rong cả bà ra chơi hàng yêu thiê chia bản toa bản toa nơi khu vực giáp biên phần man khai thay thay này lô đâm sân này chia ra xí mô tại ban kết đăng thà cư chiến nia kẹt sinh thị ca đại ban căn đồng này dù chỉ kê bằng phốt ở bằng hồ rú xí cao xa máy xa hạ thiệp sổ viết hai lúc cư chiến mê đặc nông thamay đại lục Putin tập tại ban tài tăng xâm rạp cả đặc nông bọt tại bạc ca sắc nơi Ukraine bên này phim phim cao lục Sorovikin tại ban tài tăng đặc nông bọt tại bạc ca ní ca bị khai tội là rú xí ban chạp bạc đàm dư tình yêu cả bọc luôn cùng tích hệ thả rạch nà xung phong tham bộ bằng Ukraine đại mặt đá là chôn xì vơ lô rộp liên nạc miên tham bộ rượt tạc sát bà nơi khăn ông lông rồi đời nghề lúc các bạn thuộc về nất cả đọa tốt trên PT Krong Khờ Xuân phía kháng tập bốn đại chế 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 nạc đọa thống môi xâm rạp Ukraine bên nước phòng đài bà tên thì cái chuyện này nó càng tay lùm ắt bà thêm tiết tệ tương thân năng bà nhà sân kìm rô xin Ukraine dường miền ca chỗ rô mần thêm bên nạc tạm đàn bà rạch cả ổn trạng chiếc ở bà tù tù bò miền BTV kì lục chân xa rìm bà lục xa rìm nơi khăn ông sạp đá những bàn mưa khơi như bì ca phạp đô môi tiết trở bàn phương lãng nơi khăn ông kháng rô xì khuôn anh chị nẹ xâm rạch chất cứ ca phạp sừng kềm nơi khung bờ tây Ukraine nhưng mà nè thiệt hại ta cả phạt đô này ban bằng hai thà Russia cầm bông thà phạt đô dứt tất sát nơi khung cả thua sừng kềm nơi khung bờ tây Ukraine mình tiếp cả phạt đô mê mình chia cả còn to đôi chân nè cướp còn còn cầm lang yêu thiệt khung sừng kềm nơi bờ tây Ukraine vì sầm nặng bờ tây Russia nước mưa tới hạ đôi chân mình phạt đô khung sừng kềm tê đòi cả phạt đô nước còn là phạt đô phía ở cách mê to tê vì bộ cả muốn nơi luộc sơ kê sơ weekend Sergei Sorovikin nâng chìa mê tuộp là bay đáy thạc hàng cũng tích hàng banh bằng bắc banh cầm phương thông bằng bắc mà ở đây cụ bởi chánh hả lấy mọt đồ vinh đồ mọt lô của Valery Gerasimo Valery Gerasimo nâng cư chìa mê tuộp là bay chiêng mà tôi sử dụng hay còn tại tôi bây giờ miền cao phạm đồ nâng cả đói còn nẹ chùm niên lô hàng lệch bàn phải chạy tha sân kriếm mình phạm đồ thì sân kriếm là viên bởi tế hữu xí nâng ôi kháy nâng cư nâng tật đáy nâng trong thang bê phai cho bọn ní cư hàng bởi tế hữu xí nâng lên sâu vi bảo hà miền này thà hữu xí nâng tục luôn khăn ông xa mô rộp hôm ta hơi vì bố hàng tiền ôi kháy nâng tiền hàng bởi tế hữu xí nâng hạ đôi chì phong luôn khăn ông sân kriếm phong luôn khăn ông sân kriếm nâng trong hữu xí có từ một mình rối ôi kháy nâng có từ một mình rối hai hữu xí thôi cao ý của mình rối ôi kháy nâng thôi cao ý của mình rối nâng bởi bà nâng sân kriếm hạ đôi chì chuộp kèng nâng chuộp kèng đòi phía kì từng tí nâng nâng tại bảo dụt khí nâng khăn ông xa mô rộp hôm chua mốc đòi kháng Ukraine mình ai vui mình đánh con lăng dù thiên bọc tiêu xí chanh bị tật đầy bọc luôn hỏi kháng rủ xí nó có mình ai vui dơ ở chứ nè không dừng kriếm nơi bởi tiêu Ukraine đài kháng Ukraine đài miên ca quam trớ đòi xung phố nằm mất miên giả hạ rõ nằm rích nâng bản đà bởi tiêu mà chúng nuôn là giả hạ phê bà rốc bán bà nhà chất thạc luôn nâng mình ạ nhạt ở kháng bởi tiêu xí chứ nè dừng kriếm